대륙남TV를 구독하고 계시는 유튜브 시청자 여러분들, 各位电视机前的观众朋友们大家好. 자, 여러분들 재밌게 보고 있을 거라 믿습니다. 재밌으면 여러분들 구독 한 번씩만 부탁드릴게요. 点赞收藏谢谢. 여러분들 어서 오세요. 네, 할머니. 아, 싫어. 이거 바지 있잖아요. 이거 바지. 아까 비행기를 타는데 할머니가 이거랑 똑같은 바지를 입고 있는 거야. 너 사진도 찍었어. 사진 찍었어, 사진. 이건 나츠키 다리. 이건 나츠키인데, 이 앞에 할머니 똑같아. 바지 똑같아. 싫어. 자, 여러분들, 대륙남 하우스에 오신 걸 환영합니다. 어서오세요. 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 여기 내 집입니다. My house, it's my house. 좋은 하루 보내세요. 예, 후쿠오카에서 왔습니다. 얘는 왜 공부를 이런 자세로 하니? 어? 뭐야? 아니, 공부해. 뭐야? 공부해. 네. 너무 좋아요. 응? 좋아? 너무 좋아요. 좋아? 너무 It's 좋아요? very good. It's very good. 일본어로 어떻게 말해? とっても良いです。とてもすごくいいですね。すごくいいです。すごくいいです。ね。すごくいいです。그저 그래요. 그저 그래요. すごくいいです. 그저 그래요? 그저 그래요. 마마です. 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 네. 그저 그래요. 마마です. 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 안 돼요. No. ダメです. 야메테. やめて아니에요. 야메테 아니야? ダメです. ダメです. 다메. やめて하지마. 하지마. 안 돼요는 다메 데스. 다메 데스. 다메. 다메 데스. 안 돼, 다메, 오케이? 야메테. 시간이 얼마나 걸려요? 오빠, 걸려요. 시간이 얼마나 걸려요? 버즈 스와비님 대륙이에요! 감사합니다. 이것은 뭔데요? 생방송? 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 생방송. 남아호소 데스. 오. 네토 TV 남아호소 데스. 아프리카? 아프리카. 와. 아프리카. 인기 아프리카? 그럼. 인기 BJ? 인기 쇼 호스트. 오. 인기 MC. 아이고, 우리 태사키 형님이 또 대륙이, 우리 카톡님이 또 10개, 육남아 잘해라. 어떻게 잘해야 될까요, 여러분들? 걸어서 갈 수 있나요? 누가 그러더라. 9살 차이 나면 다 해줘야 된다고. 근데 우리 10살 차이인데 어떡하죠? 그럼 다 안 해줘도 되죠? No! One. 이건 내 집이에요. 내 집이라고 몇 번을 말해. 내 집이라고. 신혼집이냐고요? 어디 집 구경 한번 시켜줄까? 우리 같이 집 구경? 응? 집 구경. 응. 집 구경 같이. 응. 오케이? 빠바바바바. 빠바바바바바. 같이. 이리 와. 안녕하세요, 할머니. 아. 좀 뵙겠습니다.
우리 할머니 봤어요. 우리 할머니한테 인사하는 나시키. 예쁜 사람. 할머니 진짜 예뻤어. 할머니 젊을 때 young, when my grandmother young, really beautiful. 아, 사진. 있어. 나중에 보여줄게. 오빠? 외할머니. 누구? 미. 빅. 어릴 빅맨. 때. 어릴 때 나랑 내 동생. 아, 예, 이 TV가 TV 산지가 한 10년 넘었을걸? 여기가 이제, 제 집이고요. 제주도 집입니다. 제 집이고. 여기 이제 뭐, 입구에서 들어와서, 여기 보면, it's my room. 아, 진짜? It's my room. My room. 와. 여기가 제 방인데, 아사가오. 코. 응? 플라워. 마리화나. 아? 진짜? 마리화나. 근데 내 방인데, 제주 오빠 방. 룸? my room. 이건 book. 인텔리젠. 저 책을 진짜 많이 읽었어요. 인텔리젠. 무시라고요? 왜? 우리 박 대표님, 아이고야, 박 대표님 500개. 박 대표님 누구시지? 박 대표님. 박대평. 박 대표님 500개, 와. 500개. 고맙습니다. 박 대표님 너무 감사합니다. 누구시지? 박 대표님 500개 너무 고마워요. AV? 시시, AV? AV? 어디? 없어. 얘 어그럽거든. 농담이야. 유령이라고요? 박 대표님 너무 감사합니다. 스피커. 스피커. My music 스피커. 이거 내 옛날에 음악 만들 때 쓰던 스피커 여기 다 있고요. 까루 형님 친구. 기억납니다. 아하, 너무 오랜만이시다. 너무 오랜만이시네. 좀 자주 와주시지. 어서오세요. 500개 너무 감사합니다. 그 다음에 여기는, 뮤직, 힙합. 힙합. Some AV, a little. AV, 조금. 어디? 다 힙합, 조금 AV. 어디? 아다르트 비디오. 어덜트 비디오. 소녀시대. 내가 그래도 공부는 좀 했어, 내가. 소장 CD, 그쵸. 소장 CD죠. 여기 보면, 진짜 지금 구할 수도 없는 CD들 겁나 많아요. 와, 반말리 옛날 세트, 반말이? 반말리 알아? 몰라? 할아버지? 머라이어 캐리. 머라이어 캐리, 알아? 마라이어 캐리. 머라이어 캐리. 제 1집이요? 제 노래 1집? 여기 있어. 네, 1집 여기 있어요. 1집? My Album. 박 대표님 아니에요? 내 잘못 기억하나? 유령이라고요? 박 대표님 누구시지? 왜냐하면 옛날에 까루 형 친구 중에도 박 대표라는 사람이 있었거든요. 혼밥 혼술님도 10개 감사합니다. 일단 내 앨범을 좀 보여주자. 내 앨범이 My Album. 오빠 음악. 어디 있지? 오빠 음악? 어디 있지? 나이스. 선물해겠습니다. 좀 내 거 없는데. 여기 있다.
오빠 옛날에 앨범 냈잖아. 어? 언제? It's me. 누구? 나. 보여줘. 쌍욕 스토리 뭐야? 이거 쌍욕 스토리. 납니다, 나. 20? 19. 19? 19. 오, 멋있어. 오. 가꼬이. 못생겼다. 가수? 가수. 래퍼. 아, 뭐야. 래퍼. 아, 진짜? it's rap. 이런 거. 我在笑，我因为我的鼻子而在笑。 얘 겁나 창피해하네. 우니쿤 자비스님 또 인정계 감사드립니다. 我的内心难道你不知道 Yeah. 와. It's me. Chinese? Chinese rap. Chinese 가수. 친구야. 쌍욕 스토리. 야, 이거 옛날에 이거 내가 어떻게 썼는지 참. 시로태도? 삶의 태도. 삶의 태도. 잘생겼지? 멋있지? 못생겼다. 못생겼어? 네. 못생겼어? 멋지다. 뭐야? 祥鹤 샹후. My Chinese name. 샹후. 祥鹤 샹후. 한번 들어보자고요? 듣지 마요. CD는 없네. 이 자켓밖에 안 남았네. 祥鹤 샹후. 잠깐만. 여기 CD도 있네. My CD. This is my CD. 샹후. 너무 웃겨. 야, 혁지명. 혁지명. 이거 지금 이제 못 삽니다, 이거. 못 사요. 들어보자 추억인데? 다음에 우리끼리 들었죠. 멋있어? 가꼬이? 응, 가꼬이. 가꼬이? 오빠 가꼬이? 가꼬이. 가꼬이. 우리. 너 중국말 배울래? You wanna learn Chinese? 몰라. 쉐쉐. 우와. Chinese. 北京的北海公园是世界上保存最完好的古代皇家园林，它那秀丽的湖光山色，各式各样的古代建筑闻名世界。배울래? 펄치물치 가시걸. 치물치가 라시다호. 알았지? 오케이? 패시즈 화실파크. 오케이? 얘가 방송을 하나. 얘 뭐 개그우먼 해도 되겠어, 얘. 대박. 오빠가 옛날에 공부 잘했어. 네. 넌 못하지? 공부 못하지? 아니, 공부. 너 stupid. 야, 인텔리전트. 인텔리전트? 나 집에, 우와, 북. 집에 분이 많대. 이런 책들. 손자병법 알아? 순즈빙파. 손자병법을 모르겠지? 오바마. 오바마.
오바마의 이야기. 오바마 이야기. 이야기. 도널드 트럼프. 오. 트럼프. 도널드 트럼프. 억만장자 마인드. 응? 아베 있어? 아베 노. 아, 왜 노? 아베. 치고. 아베 노. 아베 못생겼어. 멋지다. 아베 못생겼어. 아베 못생겼어. 문재인, you know? 문재인, 코리안 프레지던트, 한국 대통령, 일본 대통령, 아베, 네. 코리안 대통령, 문재인. 아, 진짜? 뉴 문재인. 오. 뉴 프레지던트. 오. 문재인 잘생겼어. 아, 진짜? 사진. 아베, 못생겼어. 멋지야! 도널드 트럼프, 졸라 못생겼어. 트럼프 아베. 진짜 멋지다. 트럼프, 아베, 둘 다 못생겼어. but. 이명박. 이명박은, 얘는, 생겼어? 그냥 얘기하지 말자. 하스포. The Secret 요즘. AV죠. 시크릿? AV 아니야. 여러분들, 내가 옛날에 읽었던 사람들이 책, 와, 진짜 보니까, 나 지금 여기 이명박 책도 있고, 여기 뭐, 도널드 트럼프 책도 있고, 내가 옛날에 읽었던 사람들은 다 지금 대통령이 됐어. 이거 다 한 7, 8년 전에 산 책들이거든요? 일본어. 일본 어디 있어? 응? 이거 중국어야. 진짜?作文 100분 最新小学生日記. 이거는 Chinese character. 중국어. 아이고, 박 대표님이 이런 식방개를. 잠깐만. 박 대표님. 잠깐만. 우리 박 대표님. 잠깐만. 일로 와. 자, 이제 나츠키 룸 보여드릴게요. 박 대표님 이런 식방개 감사합니다. 네, 박 대표님. 어서오세요. 자. 방을 소개해봐. 어서오세요. 어서오세요. 집에야, 집에. 들어가도 되겠습니까? 네. 예. 좋아요. 예. 진짜. 자, 앉아. 여기가 침대인가요? 같이? 일로 와. 또 계속 소개해야지. 신방. 센방. 침대? 침대 한번 누워봐봐. 괜찮아? 누워. 괜찮아. 너 침대야, 너 침대. 동생. 누워. AV죠, AV. AV? 이게 왜 AV야? 그냥 누워 자는 건데. 여자가 괜찮아. 섹시하죠. 섹시? 노. 아줌마. 할머니. 자, 누워. 딱 누워봐봐. 왜? 딱 누워봐봐. 편하게. 싫어. 여기가 나츠키 방입니다. 봐봐. 야, 봐봐. 사람들이 노섹시래. 야, 노섹시. 누구? 노섹시. 누구? 여러분들, 여기는 이제 어머님 집이라 가지고 많은 이 가구들이나 뭐 이불 색깔들이 약간 좀 올드해요. 올드합니다. 오신 분들 추천 즐겨찾기 한 번씩 부탁드리고. 그랜마. 정말 아까. 너무 섹시. 자, 근데 박 대표님을 내가 계속 못 챙기고 있네. 섹시. 박 대표님을 내가 못 챙기고 있네. 박 대표님 뭐 말씀하실 거 있으면 말씀하시오. 이거는 못 챙기고 있네.
this room. This room. 아니. 오빠 같이 슬립 안 돼요. 오빠가 소파야, 소파. 아, 소파? 네. 아니, 너 소파. 오케이. 아, 너 소파? 오케이? 너 소파? 오케이. 너 소파? 네. 오빠 여기 자고? 네. 소파? 오케이. 잠깐만. 어. 새색시? 새색시. 네. New wife. New wife. 부부. 아. 본 다음에 먹어. 아무튼 여기서는 나츠키는 나츠키한테 방을 내줄 거고요. 저는 밤에 이제 거실은 내 차지입니다. 여긴 주방이고요. 리리리리님 또 한기로 팬클럽까지 감사합니다. 예. 여긴 주방이고 그 다음에 응? 왜? 야한데? 나도. 나도. 할머니가 볼. 할머니가 볼. 할머니, 스미마셍. 앉아. HSH님 또 한기로 팬클럽까지 감사합니다. 예. 자, 뭐 아무튼 이렇게 부산 놈님이 또 4개 또 감사드리고요. 같이 마트 가서 장 보라고요. 이거. 그러면 진짜 일단 뭘 하는지 우리가 좀 약간 좀 이렇게 플랜을 좀 짜야 돼요. 에스타프타님 봤어요. 앉아. 택시를 불러주세요. 택시를 불러주세요. 체크아웃 하려고 하는데요. 내가 다 해줘야 된다고요? 왜요? 10살 차이라서? 10살 차이면 내가 다 해줘야 됩니까? 상인 1,300도 5개 감사합니다. 룸 서비스를 부탁합니다. 룸 서비스? 룸 서비스, 오빠 서비스 죽이지. 룸 서비스. 오빠 서비스 짱이야. 부탁합니다. 룸 서비스입니다. 룸 서비스. 물 주세요. 룸 서비스. 발 마사지. 진짜 싫어. 반초스를 부탁해요. 응? 방 청소? 반초스를 부탁해요. 청소. 부탁해요. 하이. 부탁해요. 파리. 파리 부탁해요. 박 대표님도 19개 감사드립니다. 감사합니다. 박 대표님 또 19개. 19개 고맙습니다. 예. 고맙습니다. 박 대표님 또 19개 감사합니다. 베개. 베개? 시트. 샴푸. 목욕 타올. 목욕 타월. 컵. 드라이어. 포트. 잿더리. 잿더리 필요해요? 네, 진짜. 잿더리? 잿더리 필요해요? 파리. 진짜 짜울. 여러분들 제주도에 우리가 이렇게 지금 왔는데 여긴 내 집이고요. 뭐 그렇게 설레어 해. 때릴수록 팔이요. 때릴수록 팔리요. 응? 될수록 빨리요. 팔리요. 빨리. 팔리 아니고 빨리. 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 팔리. 팔리. 알겠습니다. 알겠습니다. 네.
한국어 가르치고 있어요. 예. 마트에 가서 장 보라고요? 마트에 가서? 잠깐만. 아, 근데 뭐 집에서 뭐 해먹기가 좀 그런데. 너 마트 갈래? 마트? 마트. 빅 코리안 마트. 마트? 마트 뭐야? 마트 뭐야? 아, 바보. 마트? 근데 오늘 첫날인데, 그리고 내일 또 움직여야 되고. 와. 진초를 한? 아, 저 요리 잘하죠. 요리 잘하는데, 지금 뭐 딱히 지금 만들 재료가 없어. 너무 좋습니다. 마케토. 마켓. 아, 슈퍼마케토. 아, 잠깐만. 응? 왜? 잠깐만. 아빠. 응? 왜? 뻥. 아. 진짜. It's okay. 괜찮아, 이거. 안녕하세요. 처음 뵙겠습니다. 저는 일본에 사는 일본에 사는 그 나츠키입니다. 나츠키입니다. 저는 일본에 사는 사이코입니다. 사이코 아니야. 얘 진짜 이름이 나츠키 사이코예요. 사이코 아니야. 아, 진짜로. 진짜 아니야. 정말 이름이 나츠키 사이코. 나츠키 SAIKO 사이코. 나츠키 사이코 진짜입니다. 진짜야. 거짓말이에요. 경찰. 폴스 어디? 폴스 어디? 뿌부터. 사이코. 뿌부터. 응? 뿌부터. 계속 아, 응원하고 있습니다. 이후에도 일본가 계속 많이 하세요. 많이 하세요. 많이 하세요? 계속 뭘 해? 많이 하세요. 뭘?活動많이 하세요. 많이 해? 많이 해? 많이? Let's go? Let's get it? 시끄러. Let's go? 시끄러. Let's go? Let's go? 빅 헤비. 오. 했네. 뭐라고? 했네. 했네? 뭘 해? 했네. 뭘? 했네 뭐야? 했네 뭐야? 했네 뭐야? 했네? 네. 이 자판 아즈. We did. 했네. 이거를 야, 이거 파파고에 나와? 빠빠고. 했네. 뭐야? 쿠스쿠스. 우리 했어. 私たちした 어? 뭐야? 아, 이거 설명이 안 된다, 이거. 뭐? 어? 했어. 무슨? We did. 했네 뭐야? 했네 뭐야? 했네. 일본어 없어? 시다? 무슨? 했네. 뽀뽀했네. 뽀뽀했네. 시다. 그거야? 우리? 아니? 오케이. 했네. 너 혼자. 너 혼자. 혼자 했네.
너 혼자. 혼자 해내는. 너 혼자. 너 가방에 이상한 거 없지? 너 가방. 생방송 해내네. 생방송? 시작. 생방송 시작? 무슨 방송? 어덜트 비디오 방송? 어덜트 비디오? 네. AV? 아니요. 오빠가 응. 혼자 응. 해내. 아니지. 안 좋아? 오빠 싫어해. 진심으로? 진짜. 오빠는 혼자, 너. 이쇼니. 여자친구 있어? 여자친구 있지. 많아. 나쁜 남자씨. 많아. 에이. 박태표님이 333개. 333. 스크린. 333. 뽀뽀뽀. 가위바위보. 가위바위보. 예. 왜? 내가, 뽀뽀 해주세요. 뽀뽀해주세요? 네. 뽀뽀해주세요? 네, 뽀뽀 해주세요. 뽀뽀해주세요? 네. 간다. 빨리. I'm coming. 오케이. 간다. 빨리. No. 오케이. 건배해, 건배. 박 대표님 감사합니다. 쿠션. 파자마야. 파자마님. 파자마. 오, 파자님님. 여자? 파자마. 남자. 박 대표님도 19개. 가고 싶은데요. 어떻게 입술을 확 덮쳐버릴 수도 없고, 이거. 나 진짜. 제주도에 가고 싶은데요. 제주도. 네. 일본부터 제주도까지 1시간. 1시간. 서울 1시간. 1시간. 제주도, 후쿠오카 1시간. 1시간. 제주도, 후쿠오카. 라스트 데이. 서울? 라스트 데이. 네. 같이 서울 and 후쿠오카. 오! 와. 2-time airplane. 오. 예. 진짜? 예. 혼대? 응? 홍대. 홍대. 333 방금 홍대. 손으로 들어갔잖아, 손으로. 홍대 양꼬치? 로켓지. 홍대 양꼬치? 홍대 양꼬치라 그랬어, 방금? 압구정동. 압구정동. 롯데백화점. 있어? 제주도. 제주도에 있어. 진짜? 갈래? 혼자. 얘가 지금 피곤해가지고 움직이지를 원하지 않아요, 여러분들. 아까 비행기에서 얘 진짜 얘 비행기에서 잘 때 이렇게 자면 되잖아. 이게 아니라 얘 비행기에서 잘 때 싫어. 비행기에서 잘 때 진짜 오빠. 뽀뽀? 그럼 나 한다. 그럼 나 생방송이야. 안녕하세요. 얘 잘 때 안녕하세요. 진짜 자는 표정 그대로 따라 해줄게요. Your face, your sleep. 이렇게 자는 게 아니야. 일단 표정이 되게 뭉그러 있어. 그 다음에 눈이 뜨여져. 눈이 뜨는데 흰자가 보여. 이러고 자.
계속 자. 계속 자. 그 다음에 내릴 때도 계속 자. 택시에서도 싫어. 계속 자고. 오빠 싫어. 어? 안녕. 홍대 양꼬치? 응? 홍대 양꼬치? 뭐야? 혼자 안 고치 뭐야? 홍대 양꼬치? 나 아이폰. 아이폰. 아. 얼마나 힘들게 했네요. 참. 내가 힘들게 한 거 아니야. 뭘 힘들게 해. 얘랑 나랑은 오빠 동생이야, 그냥. 오빠 동생. 맞지? 응. 오빠 동생. 응. 오빠 동생. 형 동생이야. 형 동생. 오빠 동생. 오빠 동생. 형 동생. 박신혜보다 얘가 예뻐요. 진짜. 여러분들, 진짜 예쁜 여자는 카메라를 무서워하지 않습니다. 아무리 카메라는? 앞으로. 봐봐, 얘 예쁜 거 봐봐. 뷰티풀. 너 예쁘다고. 아니야. 사람들이 너 예쁘다고. 네, 스타야, 스타. 스타라고? 네. 스타야? 사진 안 돼요. 네. 하는 집 봐라, 이거. 얼마나 귀여워. 하는 집 봐라, 이거. 나 진짜 어떻게 해야 되지? 어떡하지, 진짜? 스타? 네. 초상권? 네. 그래? 인기 유명진. 유명진? 네. 유명진ですか? 네. 얼굴 안 돼요. 바카. 바카 안 돼요. 바카 안 돼요. 바카. 바카 아니야. 너? 바카. 바카. 아호. 아호는 뭐야? 바카 아호 도지 마누케. 바카 아호 도지 많게? 네. 뭔 말이지? 바카 아호 도지 마누케. 바카 도지 마누케. 바카 아호 도지 많게. 마누케. 나누게. 마누케 알아? 바보? 바카. 바카. 파보. 바카 바카 아호 도지 도지 많게. hentai. 가폰 씨. 카폰이 아호 일본어 도지 좀 하나 봐. 오. 내련남 대급부 니신 방송도 야うるさい시끄러. 응? うるさい. 시끄러. 네네. 우루사이 시끄러? 죄송합니다. 왜? 시끄러. 저 대구 사람인데. 대구 사람? 오빠 대구 사람이야. 제주 아니야? 대구 사람. 제주. 제주? 대구 사람. 뭐야? 오빠 제주 사람. 대구 사람인데 제주도는 그냥 집이 있어. 뭐야? 태그. 베이비 태그. 제주 베이비. no. 대구. 제주도는 그냥. 뭐야? 그 남자 바보? 너 밥 느꼈어? 너 밥 느꼈어? 반? 방금. 아니야. 냄새 나는데? 나 지금. 나 지금. 태그 사람? 진짜? 제주 베이비. 아니야. 그러니까 오빠는 대구 사람이고 제주도는 엄마가 제주도 좋아해. 그래서 제주에 이동. 왔어. 그렇지. 그래서 제주에 집을 샀어. 그런데 엄마가 제주가 심심하대. 그래서 제주 집을 버리고 서울 갔어. 우와! 엄마. 대박. 제주 베이비 아니야? 제주 베이비 아니야. 제주. 응. 따라와. 응?
제주 응. 나가. 나가라고? 제주 나가. 아, 제주도에서 나가라고? 아, 예, 여러분들, 뭐, 여러분들이 맨날 뭐, 나보고 뭐, 많이 번다, 뭐, 그러지만, 예, 여러분들, 우리 엄마 졸라 잘 삽니다. 예. 우리 엄마가 잘 사십니다. 우리 엄마 잘 사는데요. 저를 굉장히 힘들게 크게 했습니다. 그냥 거칠게 키웠어요. 우리 엄마는 잘 사는 거 인정합니다. 예. 하지만 저는 모든 걸 내 손으로 했다는 거. 하네 하네. 오죽하면 내가 그날 방송하다가 울컥해가지고 울었겠어. 해네 해네. 했네 자꾸 읽지 마. 했네 자꾸 읽지 마. 어? 해네 해네. 네? 아니요. 야, 했네. 했네. 시크릿. 지금 알았어. 했네. 아 우리는. 우리는 시크릿. 밤에 방송 끄고. 오늘 밤. 방송 끄고. 예. 예. 진짜 남자 싫어. 어? 남자 싫어. 남자 싫어? 오케이? 오케이? 진짜? 남자가 탔지. 알레르기야. 진짜? 진짜. 남자 터치 알레르기야? 네. 괜찮아. 오빠 여자야. 남자야. 오빠 여자야. 페이스 남자야. 페이스 남자야? 네. 여자야. 오케이. 남자가 터치. 오케이? 알레르기야. 진짜. 진짜? 조심해. 오케이. 진짜 조심해. 알았어. 오케이? 그럼 오빠가 만약에 너 이렇게 딱 터치하면 너 이렇게 돼? 나 그거 좋아해. 토하는 걸 좋아해. 많이. 힘들어. 힘들어? 오빠가 두드려줄게. dirty. 네. dirty. 네. 좋아. 괜찮아. 괜찮아. 할머니가. 알러지 컷, 예, 또 오랜만에 새로운 컷 나오네요. 알러지 컷 오랜만에 나오네요. 자, 오신 분들, 여러분들 추천과 즐겨찾기 한 번씩만 부탁드리고요. 즐겨찾기 한 번씩 부탁드리고, 배고파? 헝그리? 배고파. 조금? 네. 그럼 또 이제 우리 또, 뭘 먹으러 가야 되는데. 좀?